漓，趕到氣喘，大雨淋漓，趕到氣喘，衝入地鐵逼到發癲，衝入地鐵逼到發癲，車廂閂門避無可避，車廂閂門避無可避，一陣怪風湧出嚟，一陣怪風，隔離阿叔濕到頭邊，隔離阿叔濕到頭邊，陣吹好似擺咗幾年，陣吹好似擺咗幾年，呢一種獨特嘅濕索身水，呢一種獨特嘅有韻味有汗味夾雜煙味，有鴨味有汗味，最淡全面嗰位小姐，最淡全面嗰位小姐，放噴香水淋住抗體，放噴香水淋住抗體，香水越濃越太大鑊，香水越濃越太大鑊，化學反應變咗毒氣，化學反應變咗毒氣，轉搭巴士諗住好啲，轉搭巴士諗住好啲，點知上層仲加瘋狂，點知上層仲加瘋狂，冷氣場吹散發芬芳，冷氣強吹散發芬芳，全車逼爆避無可望，阿叔仲要佢高隻手，阿叔仲要佢高隻手，出嚟啦，小護士就出嚟，小護士，落雨天點自救，聽清楚啦喂，落雨天，第一口罩要搽定薄荷膏，第一口罩要搽定薄荷膏，第二唔該返屋企洗多幾次頭，咪以為噴香水可以遮醜，咪以為噴香水可以遮醜，咪以為噴香水可以遮醜，兩味相交仲難頂過飲苦茶，濕濕嘅味永垂不朽，落雨